SSK Bus, Shri Ram Site Iran. SSK Bus, Shri Ram. హాయ్ ఫ్రెండ్స్, ఈరోజు టాపిక్ వచ్చేసి జూమ్ యాప్ ఎలా డౌన్లోడ్ చేసుకోవాలి, ఎలా సెట్టింగ్ చేసుకోవాలి, ఎలా పాస్వర్డ్ పెట్టుకోవాలి. సో ఈ వీడియో తెలుసుకుందాము. సో లెట్స్ స్టార్ట్ అవర్ ఎపిసోడ్. ముందుగా మీ ప్లే స్టోర్కి వెళ్ళి సో ఇక్కడ ఈ సర్చ్ బటన్ దగ్గర మీరు జూమ్ యాప్ అని ఎంటర్ చేయండి. సో ఎలా ఉంటాయి ఇక్కడ మీరు ZOOM అని ఎంటర్ చేయండి. పైన కనిపిస్తున్న ఫస్ట్ కాలంలో అది ఎంటర్ చేయండి. ఇక్కడ ఇన్స్టాల్ చేయండి అని. ఇక్కడ ఇన్స్టాల్ చేసిన తర్వాత ఇక్కడ 100% అయిపోతుంది. సో అయిపోగానే మీకు ఇక్కడ ఓపెన్ అని వస్తుంది. అది ఓపెన్ చేయగానే మీకు ఇలా డిస్ప్లే ఓపెన్ అవుతుంది. సైన్ ఇన్ చేయండి. ఇక్కడ మీకు మెయిల్ ఐడి కానీ పాస్వర్డ్ ఉంటే ఎంటర్ చేయండి. నేను ఇక్కడ ఫేస్బుక్ ద్వారా వెళ్తున్నాను. ఆల్రెడీ మీకు ఫేస్బుక్ ఓపెన్ లాగిన్ ఐడి ఓపెన్ అయ్యి ఉంటే మీకు డైరెక్ట్గా ఓపెన్ అవుతుంది. సో నాకు ఇలా అక్కడ ఓపెన్ అయింది. సో నాకు ఇక్కడ లాంచ్ జూమ్ అని వస్తుంది. దాన్ని ఎంటర్ చేయండి, క్లిక్ చేయండి. క్లిక్ చేయండి, ఇలా కనెక్టింగ్ అని వస్తుంది. సో ఆల్మోస్ట్ మీకు ఇక్కడ సెట్టింగ్ అంతా అయిపోయినట్టే జూమ్ యాప్ ఎలా డౌన్లోడ్ చేయాలి. ఈ వీడియో మీకు నచ్చినట్టయితే సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి, లైక్ చేయండి.